আজকে আপনাইন্তর সামনে একটা ভিডিও লইয়া আইয়ার। আর ভিডিওটা আমরার আলগাপুরর আমরার শামীম ভাই, আমরার বরাক কণ্ঠর খুব মানে শুভাকাঙ্ক্ষী। আমরার বরাক কণ্ঠরে খুব বেশি ভালা পাইন, তাইন খুব বেশি পছন্দ করইন। আমরার পুরা পরিবাররে একদিন তাইন তান বাড়িত দাওয়াত করছইন, আমরারে এনে খাওয়াইছইন। আর তাইন একটা সাহায্যর ভিডিও লইয়া আইছইন, এক অসহায় গরিব দরিদ্র মানুষের ভিডিও। এই ভিডিওটা আপনারা সম্পূর্ণ দেখবা। আর আপনারা যে এই ভিডিওত যে account number, PhonePe, Google pay নম্বর দেওয়া অইছে, এটা একজন ভালা মানষর দেওয়া অইছে, একজন সঠিক মানষর দেওয়া অইছে। আপনারা দিল খুলিয়া, মন খুলিয়া এই ভিডিও সাহায্য করবা। অনেক দিন থাকি শামীম ভাইয়ে মানে আমরার কাছে যোগাযোগ কররা, কারণ আমরার কাছে সিরিয়ালও অনেক ভিডিও ফালাইল থাকে, প্রোগ্রাম, অনেক প্রোগ্রাম থাকে, একটার পর একটা আপলোড দিতে লাগে, তো অনেকটা দেরি অইগেছে। আর বর্তমানে ই পেশেন্টর অবস্থা খুব সিরিয়াস, যার কারণে তাইন খুব অনুরোধ করছইন যে তাড়াতাড়ি ভিডিওটা ছাড়ার লাগি। তো আমি আপনাইন্তর গেছে অনুরোধ করিয়ার, আপনারা ই ভাইরে আপনারা আল্লার ওয়াস্তে সাহায্য করইন। আর বরাক কণ্ঠর পক্ষ থাকি শামীম ভাইরে ধন্যবাদ জানাইয়ার, ভালা কাজো সহযোগিতা করার লাগিয়া। আসসালামু আলাইকুম। ভাই, আপনারা দেখতে পাইতরা আমার সামনে একজন মানুষ, খুব দীর্ঘ 1 বছরর উপরে অই যার, তান এক সাইড মারিলিছলো। তো এর কারণে তাইন এক সাইড মারার কারণে যত কিছু আছলো তান সব কিছু খরচ করিয়া, টেকা পয়সা সারা খরচ করিলিছইন, গাড়ি বাড়ি যা আছলো সব শেষ করিলিছইন। এখন অসহায় অইয়া আপনারার কাছে তাইন যে অইছে সাহায্যর লাগিয়া খাড়া অইছইন। আর ই ভাইর আমরা একটা ফটো দেখলে আন্দাজ অইবা পিছর সাইডর। আর এখন নিজে চলাফিরা কিচ্ছু নাই, আইজ 1 বছরর উপরে। তো এর লাগিয়া ই ভাইরে মাত না আগে বাড়াইয়া তান লগে থুড়া মাতিলিবা, অউ যে তান বাচ্চা দুইটা, আরো একটা আছে অপোজিটো, তিনোটা বাচ্চার বায় চাইয়া। আর ই ভাই যে একজন সুস্থ সবল মানুষ, মাত্র 28 ইয়ার্স চলের, অউ হিসাবে তান বায় চাইয়া সবে দয়া করিয়া থুড়া ইয়ো করবা। এর আগে তান কথা হুনিলাইন, তানে থুড়া মাতুক্কা। বিগত 13 মাস থাকিয়া দুই একটা রোগে আক্রান্ত অইয়া আইজ বিছনা। তে এখন অপারেশন একটা করতে লাগে, করতে বউত পয়সার দরকার। তে আপনারার গেছে সাহায্য চাইয়ার, আপনারা যে যেলা পারইন আল্লার ওয়াস্তে হিসাবে আমার হুরুতা তিনগুর বায় চাইয়া আপনারা সহযোগিতা সাহায্য করউক্কা। আর ভাই, আসলে তাইন এখন মাততা পাররা না, দীর্ঘদিন বেয়ারামে একবারে তেক্ত অইগেছইন। আর আপনারা অউ দেখউক্কা, ইগু ছাড়া তাইন ঘুমাইতে পারইন না, সবসময় অগুত হাওয়া দিয়া ইয়ো করতে লাগে, তাইন নরমাল কুনু বিছনাত ঘুমাইতে পারইন না, চলাফিরা উঠা বসা সব 1 বছর থাকি কমপ্লিট বন্ধ। এর লাগি ভাইর বায় চাইয়া, তান বাচ্চা তিনোগুর বায় চাইয়া, ছোট ছোট বাচ্চাইন্তর বায় চাইয়া আপনারা দয়া করিয়া যে পারইন, হে যত পারইন 10 টেকা 20 টেকা করিয়া যত টেকা করি পারইন সাহায্য করবা। আর যারা পারইন না, থাকে না তো আপনারা শেয়ার করবা দয়া করিয়া। তো অনু আপনারার কাছে অখান আমরার দোয়া রইলো। আর আপনারা যারা সাহায্য করবা এরার লাগি বিশেষ করি আমরাও দোয়া করমু, দিলে জানে। আসসালামু আলাইকুম।